కర్ణాటక రాజధాని బెంగళూరులో ఆదివారం ఈదురుగాలులతో కూడిన భారీ వర్షం కురిసింది. వేగంగా వీచిన ఈదురుగాలులకు బీటీఎం లేఅవుట్లో పలు చెట్లు కూలిపోయాయి. రోడ్లన్నీ జలమయమయ్యాయి. వాహనదారుల రాకపోకలకు తీవ్ర ఇబ్బందులు ఎదురయ్యాయి. ఇక మే 30 వరకు బెంగళూరులో వర్షాలు కురుస్తాయని భారత వాతావరణ శాఖ వెల్లడించింది. ఉరుములు మెరుపులతో కూడిన భారీ వర్షం పడే అవకాశం ఉందని, చల్లని ఈదురుగాలులు వీస్తాయని పేర్కొంది. ఇక ఆదివారం ఒక్కసారిగా భారీ ఈదురుగాలులతో కూడిన వర్షం కురియటంతో నగరవాసులు కొంత ఆనందం వ్యక్తం చేశారు. ఎండలు తీవ్రంగా ఉన్న సమయంలో ఇలా వర్షం, చల్లని ఈదురుగాలులు నగరవాసికి కొంత ఉపశమనం కలిగించాయని చెప్పొచ్చు. ఇక వర్షానికి సంబంధించిన వీడియోలను నగరవాసులు సోషల్ మీడియాలో పోస్ట్ చేస్తూ తమ అనుభూతులను పంచుకున్నారు. ఇలాంటి ఈదురుగాలులతో కూడిన భారీ వర్షాన్ని తాము ఎప్పుడూ చూడలేదంటూ వ్యాఖ్యానిస్తున్నారు.